ความสุขบนเวที กับสาวน้อยมหัศจรรย์ธิดาลำเพลินดาวรุ่ง อุ๋งอิ๋ง เพชรบ้านแพง สวัสดีค่ะ สวัสดีค่ะ พี่น้องคะ มาพ้อกันกับดีเจสาวน้ำจืน อีสานออนซอน แน่ มาอีกแล้วว่าซั่น พ้อกันทางช่องยูทูบดีเจสาวน้ำจืน อีสานออนซอน พ้อกันทางเพจเฟซบุ๊กดีเจสาวน้ำจืน อีสานออนซอน ไสว่าเจ้าสิไปเมืองทองเครื่องเย็นเทรดดิ้ง กำลังสิไปพี่น้อง ว่าสิไปเก็บเงินกับสปอนเซอร์ อยู่ที่ร้านเมืองทองเครื่องเย็นเทรดดิ้ง ในเมืองอุบลนะคะ แต่ว่าเบิ่งหั้น อ่านข้อความเนาะ อ่านข้อความ แล้วเห็นพี่น้องเว้าอีหยังก็ประมาณว่า อุ๋งอิ๋งนี่ว่าแม่นนางฟ้า เพิ่นว่าสะกด มีมนต์สะกดเนาะ ให้พี่น้องมาอะยะทุกงานคือว่านะคะ โดยเฉพาะค่ำคืนที่ผ่านมาที่หมอชิต 2 อันสาวน้ำเยินตอบคอมเมนต์พี่น้องไปนั่นนะคะ ก็พอดีคิดเห็นอันคอนเสิร์ตมื้อคืนพี่น้อง ก็เลยเว้าให้แล้วซะว่าซั่น ได้เว้าแล้วก็เว้าอีกซะ เป็นคนมักเว้าอยู่แล้วน่ะนะคะ ก็นั่งอยู่ในห้องจัดรายการวิทยุอยู่แล้ว เว้าอีกแน่เถาะจักหน่อยหนึ่ง เว้าถึงนางฟ้านี่ ปกติพี่น้องคะ ปกติ แก๊งนางฟ้า นางฟ้าสารพัน เพลงนี้ อันเฮาจะบ่ได้ยินอีหล่าอุ๋งอิ๋งเอามาฮ้องในช่วงคอนเสิร์ต คือช่วงเปิดโต ช่วงคอนเสิร์ตทีแรกนี่ สิบ่ค่อยได้ยิน ยังบ่ทันเคยเห็นเลยมั้งพี่น้องคะ สิไปได้ยินอยู่ในช่วงออกฉากค่ะ ในช่วงลำพี่น้องคะ อีหล่าอุ๋งอิ๋งจะฮ้องเพลงนี้ นางฟ้าสารพัน หรือว่าแก๊งนางฟ้านี่นะคะ ถ้าว่าซั่นก็เต้ยลาพี่น้อง จั่งจะได้ยินเพลงนี้ แต่มื้อคืนนี่ มาได้ยินเพลงนี้อยู่ช่วงใดคะ ช่วงคอนเสิร์ตพี่น้อง ที่หมอชิต 2 สาวน้ำเยินไปเห็นนี่นะคะ อยู่ในคอนเสิร์ต เดี๋ยวจะขออนุญาตเนาะ สาวน้อยเพชรบ้านแพงค่ะ คลิปนี้เพิ่นลงแล้วมีเพลงนี้ แก๊งนางฟ้านี่นะคะ สิเอามาฝากมาต้อนพี่น้องซั้นดอกนะคะ ก่อนที่จะไปเมืองทองเครื่องเย็นเทรดดิ้ง จั่งใดก็ได้เว้าถึงนางฟ้านางฟ้าแล้ว ก็ว่าแม่นนางฟ้าพุ้นล่ะพี่น้องคะ สะกดเอาคนมาตุ้มมาหุ้มมาออนซอนนะคะ สาวน้อยเพชรบ้านแพง สิได้ฟังอีหล่าอุ๋งอิ๋งฮ้องเพลงนี้นำกันอีกเทื่อหนึ่งเด้อพี่น้องเด้อ เอามาย้อนหลัง เอามาให้ได้ฟัง พอดีสิก้าวขาออกจากห้องจัดรายการแล้วล่ะ เบิ่งหั้นนี่ เอ๊ะ คือจั่งมีแก๊งนางฟ้าน่ะนะ คิดเห็นพอดีพี่น้องคะ ก็เลยสิเปิดเพลงนี้ให้พี่น้องฟังอีกรอบหนึ่งว่าซั่นเถาะนะคะ ก็เลยได้เปิดคลิปมานั่งเว้ากับพี่น้องอีก เอ้า จั่งใดก็ได้เว้าแล้ว เว้าต่อซะ ก็เลยว่านะคะ นี่ล่ะพี่น้องคะ สุดยอดอีหลี แล้วมื้อแลงนี่ พี่น้องอย่าลืมนะคะ 13 มิถุนายน 2566 ไปเป็นกำลังใจให้อีหล่าอุ๋งอิ๋ง ไปเป็นกำลังใจให้ทีมงานสาวน้อยเพชรบ้านแพง สู่ผู้สู่คนพี่น้องค่ะ ไปเป็นกำลังใจได้ที่พัทยาเหนือค่ะ พัทยาเหนือสาย 3 ลานป๋าเกื้อ ชลบุรีนะคะ มื้อแลงนี่ทำการแสดง อันสิถ่าเบิ่งพี่น้องอะยะอีกเด้อค่ะ ทั้งนั้น ขอบคุณทุกแฮงใจพี่น้องค่ะ ติดตามช่องยูทูบดีเจสาวน้ำจืน อีสานออนซอน ติดตามทางเพจดีเจสาวน้ำจืน อีสานออนซอน ไปอีหลีเด้อค่ะ ปัตตานี ไปเมืองทองเครื่องเย็นเทรดดิ้งก่อนนะคะ เราจั่งกลับมาพ้อกันในคลิปต่อไปเด้อพี่น้องเด้อ ขอบคุณหลายๆ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ ไปกันต่อในรอบนี้ก็แล้วกันค่ะ เอาใจนั่งรอด้านหน้าเวทีก่อนก็แล้วกันนะคะ